อิหยังอันนี้ บ่อเลี้ยงปลา อันนี้บ่จักแนวสิกินก็เลยปิ้นมา อ๋อ เนี่ยบ่ที่นั่งแบบว่า ปลาเข็งบ่ เลี้ยงปลาเข็ง ปี๊บ ก่อข้าวก่อนี่นะ บ่แม่นมันมานเหรอบ่ ปลาเข็งนะเฮ้ยนี่นะ ปลาเข็งล้วนๆ เอามันบ่โดดออกว่าตัวน่ะคือเป็นปล่อง โอ้ เพิ่นมีทุกอย่าง บ่ เธอเบิ่ง เธอเบิ่งแหน่ เธอเบิ่งกระตาฉัน สิไปหาเห็ด ใช่ มันคือบ่ขึ้นมาอีกเป็น ตัว อิหยังมื้อนี้คือเป็นอ้วนๆบ่ บ่แม่น ดำนาเฮ้ย คันดำนาแล้วเฮาก้มแล้วนั่นนี่ หน้าไข่ จักเดือนสิได้ขายนี่ จักเดือนเถอะ ปกติก็ 3 เดือน 4 เดือน อันนี้มันก็ได้เดือนเดียว ระยะเวลาก็บ่ต่างหยังกับหมูหมาเป็ดไก่หั่นนี่แหละ เดือน เดือนเดียว เดือนเดียว เดือนเดียวคือสิบสอง ต้องนิ้วนะ เออ นึก ใหญ่พอ ว่าเดือนเดียวหักนะ พี่น้อง เออ 2 เดือนสิได้ขาย มาสิพากันไปเลาะอันนั้นอีกแล้ว มื้อนี้บ่ได้ไปดำนาซะตุ้ย ส่งเห็ดละโงกมาแล้ว ไผ ตุ้ยๆกับบ้าน แน่ ส่งเห็ดละโงกมาติ้งสี่ดอกเรียงกันเลยใช่ อยู่ห้วยแดงบ่ นั่นแหละ เธอถอนทำไม มันคัน ข่อยเมื่อวาน เธอโกนเอาเลยจ้า โกนนะแห้งคัน เมื่อวานข่อยคันแห้ง ฉันก็ถอน และอันนั้น น้ำชีวิต ไข่ จะเอาไปใส่ ตอนนั้น เอ้า ข่อยเกือบย่างบ่ได้นี่ ข่อยย่างสุดข่อยปวดเบิดนี่ขาข่อยนี่ ปีนี้เพิ่นเฮ็ดนา เพิ่นเฮ็ดนาสองฝ่ายสองไฮ่เด้อพี่น้องเด้อ ปีกายนี่เพิ่นได้จักสอบเกาะ 5 สอบครึ่ง เอา 5 หรือ 10 5 สอบปลาย ปีนี้ยังได้ 10 อ๋อ ชุมนางน่ะไปเบอร์ห้ามาเลย แล้วก็ไปอีกเลย เออ เขาก็ไปฮอดแล้วเห็นละสี่ดอก เอ้า เฮาสิทันบ่ซะ โพดโพ แล้วเอาปลาลงจักถุงในหมองนี่นะ 10 ถุง 10 ถุง 11 12 ถุงบ่ ส่ำสิขายเนาะ ของข่อยห้า ของอ้ายน่ะเจ็ด เขียวคือ เขียว เป็นดำขี้ลายขี้ลายเตี้ยตะปุตะปอด เอา มันเป็นแนวใด ช่างมาแต่กวางแต่ไก่พอเตี้ยตะปุตะปอด เออ ไก่เพิ่นเอามาค้างไว้นี่ ฮะ โอ้โห ตัวนี้งามงามเหมือนในภาพมันบอก บ่นะ อันนี้ให้อุดุดอาละดิ บ่ มาหากินน้ำหมูนี่ง่าย ฟ้าต้นมันใหญ่ขึ้นแล้วเนาะ เสียบพุงลงไปตำ เซาะแล้วเรียบร้อย อ๋อเหรอ ปลูกปีกล้วย ใส่เป็ดเพิ่นน่ะค้างไว้ในใส่ นี่ดิ อยู่ในนี่ เป็ดนั่นได เออ อ๋อ อันนี้ เด้นี่โต เอาไก่ดำเพิ่นน่ะตะปุตะปิอยู่ โตเอามาน้ำตุ้ยๆนะนี่นี่ ใหญ่ละ ออกปีละ ได้จักหวีบุ ตัวนี้เด้อซะ ตัวก่อน ตัวนี้เอามาแต่ในบ้าน ในสองเหงานะ มาแต่บ้าน อันนี้น้ำตุ้ยๆ อันนี้นะ โอ้ย เนาะ เขาเจ้าแท้นี่ก็เขียวหมดเลย เขาเจ้าหว่านบ่ ตัวนั้นได้ แม่น อ๋อ มีแต่หน้าหวาน หน้าหวาน หน้าหวาน โอ้ ปีนี้ได้กินกล้วย ตาย ตุ้ยๆ เอาส่งเห็ดมาให้โซ่แล้วพี่น้องเอ้ย ฟ้าวไปซะก่อน ไปไป ตามแล้วได้นางอยู่ป่าเลย ตามหาตุ้ยๆ กับอาติเถื่อเอาเด้อเฮ้ย แต่ตาเจ้า ตามหาแม่นางอาติกับแม่นางตุ้ยๆ เห็ดเต็มกระต่าแล้วบ่ ใช้ผู้สิกินข้าวนะคือบ่กิน เขาก็สิมากินข้าวป่า สรุปแว่ ทางนี้ได้หาแล้ว ทางนี้เด้ เห็ดเผิ่งนะ โอ้ย เราเอามาแล้วเฮ้ย แต่เขาไปหาอันอยู่ห้วยแดง อันนี้ถ้าจะฝืนบ่มีจักดอก บ่อนไฟไหม้บ่มี ร้านชาพวกนั้น อันบ่อนเป็นแฟนนั่นแหละ มื้อเช้านี่เขากินอันนี้นี่ ไหน โชว์ โชว์กัน เฮ้ย เฮ้ย ตะเบิง กระตา แก้เคล็ด แก้เคล็ด ตาหาเห็ดนี่ จ้าละ โอ้ย อุกอังเด้ พร้อม แล้วก็น้ำขวดหนึ่งขวด มื้อนี้สบาย ร้อยวันพันปีนะ บ่ได้ถือน้ำ เออ ร้อยวันพันปีบ่ได้ถือน้ำ ไม่เห็นมีอะไรเลย มีแต่ยุงสะแตกหัว มันเป็นแห้งเกินต้นอยู่เนาะ มันบ่มีทีท่าว่าเห็ดสิออกเลยนะ เต็มตาบ่จ้า เต็มอันเนี้ย ไปทางไหนต่อ เหรอ เต็มอันเนี้ย อ๋อ ได้หลายลีลอเนาะ โพดโพกระตา เด้ นี่หม่องเฮาเก็บนี่เด้ ไป ยุงสิแตกหัวนี่ อาเต้ อาเต้ ไปเด้อ ยุงกิน ขี่รถหาเห็ด ไปเด้อ เขามาเบิ่งแถวสวนมันพี่น้อง หม่องในนี่ป่าเห็ดนี่ เขาเจ้าเบิกเฮ็ดไฮ่นาหมดแล้ว สามเฮือ สี่เฮือ เนาะ หวานหลาก็งามเสย เขามาลักเบิ่งหมูเราอีกก่อนพี่น้องเอ้ย มาเบิ่งเมื่อวานนี่แต่ว่าบ่ได้ถ่ายคลิป ว่าให้นางตุ๋ยถามให้ เขาว่าเพิ่นอยากขายหมูนะ ก็ได้ 10 กว่ามื้อ เพิ่นตอนหำแล้วเรียบร้อยแล้ว ปีเลอร์ ผู้มาเลย อาจจะมาลักเบิ่งหมูไล่กัน มาลักเบิ่งหมูเราอีกก่อน โอ้ย ฝนก็ยี่ๆ มาอีก ฮู้ อัด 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 ผู้เจ้าเขาเจ้าบ่อยู่ ของมาลักเบิ่งนะ หมูเขาเจ้าตื่น อัด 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 เฮ้ย ว้าย กลายที่ 2 4 6 8 10 เอามัน 12 ผู้ใด เขาสิขายเบิด เออ คันเขาเจ้าขาย เขาเจ้าขายยกคอก คือ 12 ซะ 2 4 6 8 10 11 บ่ 12 12 เนาะ นั่น ถ้าเราว่า 11 12 ก็เอา คันเราขาย สีด่างอะนะ แต่ขาวๆ ใหญ่ๆ ลูกแม่เดียวกันมันก็ยังบ่เสมอกันเนาะ ตอน ตอนเหรอมัน ตอนละ เด็กตอนละ แล้วมันคือมีสีด่างมัน มันคือแม่มันเนาะ จักแล้วมันหักซอดด่างสี่โต อัด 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 ตัวผู้หลายคักแหละ ตัวผู้นั้นหนึ่ง พวกใหญ่ๆ น่ะก็ตัวผู้คักได้ หูตุบๆ เขาสิเอา เขาสิให้ตัวเท่าไหร่ล่ะ จักแล้วนะ พันปลายคือกันนั่นแหละ ไป 2,000 ปลายคือกันนั่นแหละ แต่ว่างามอยู่เด้ งาม ยาว แม่มันก็ยาวใหญ่ ใหญ่ๆ ได้สู้ ตัวสีด่าง อัด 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 ตัวสีด่างมีแต่ตัวใหญ่ๆ เนาะ ตัวสีด่างเขาว่าโอเคเด้ มีแต่ตัวนี้แหละเนาะ ด่างสี่โต ด่าง เออ มันกะ ตัวมันออกรุ่นหมู่มันก็น้อยเนาะ ต้องใช้ลูกหลาน อัด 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 ให้กินนมเค็มกีฬา เอ้ย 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 ให้เขาคุ้นสักอาทิตย์หนึ่งนี่ บ่เลย อ้าว ก็ใคร เอานม เขาเจ้าก็ออกนมพู้นแหล้ว จั่งเอาเมือได้ อันนี้ยังบ่ทันได้เฮียนให้กินอันอาหารดอกเนาะ ยัง มันใหญ่กว่านี้ มันกินแต่นมแม่ตอน นายมาหลังขี้ร้ายแล้วตัวตุ้ยๆ มันกินนมเก่ง สามารถ แม่มันสามารถตัวใหญ่ แม่พันธุ์ ยาวเนาะ ถ้าแม่นขายนี่จักหมื่นแล้ว มาเถอะ อู้อู้ ย่านดิ ไม่ย่านมันโดดลงมาครบ ฮู้อยู่ แสดงว่ามันฮู้อยู่ ปกติมันกรกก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 กใคร สิไปทางไหนวะ ถ้ามันโดดมานี่ เออ มันโดดมา จะสิไปทางไหน บางนั้นข่อย มันขึ้นห้างแล้ว อัด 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 มาเบิ่งเฮ้ยเนี่ยนะ เป็นตาซังหมูน้อย อัดแอด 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 12 นางตุ๋ยว่าแล้วว่า 11 โอ้ เฮ็ดชำนาญกัน ฝนก็ตก ฝนก็ตกพอดี เออ โอ้ย คนละกลุ่มละคนละกอง ดี น่ะบ่ได้เห็น เอาแต่ได้นี่เอ้ย เอา เอาแต่ได้บ่อนเฮาไปเด้อ ตอนเจ้าโทรมานั่นวางโทรศัพท์แล้วก็เห็นเห็ดนี่บานมันอยู่มาเยอะอยู่นั่นน่ะ ไม่เนาะ จนมันเฒ่า อีห้ำมึงเอ้ย เฮาไปหาน่ะบ่เห็น อิหยังมานี่ กูดังไฟอวนอูดบักนนท์ อ๋อ นี่เด้ ไฟอูดมาแล้ว อ๋อ นี่เห็ดเยอะเด้ เฮ้ย มันไปเบิ่งมื้อนี้เพิ่นคือ 12 โต เอา 12 บ่ เออ หมู่น่ะ เขาว่า 11 เขาก็ว่า 11 12 เขาก็บ่ได้นับเว้ย พอดีโลนึง มันก็ว่าหมู่น่ะได้ 14 15 เลย 11 12 มันก็ว่าได้นี่ เออ ถูกเข้าไปหลายๆ ลูก ถูกเข้าไปหลายๆ ควัน เอ้า นั่งวางเพลิงจ้า หลาย แต่ว่าก่อนไปมื้อเช้าเนี่ยข้อยก็ไปหาแล้วมันบ่เห็น แล้วข้อยบ่ได้ฮ้องใส่ มื้อค่ำก่อนจะฮ้องอีก เออ แล้วจังค่ำ ปี๊บ เอฟเฟกต์ สวัสดีค่ะ อัน พอดีแหละพี่น้อง มาหาหยังก็บ่ได้ ก็บ่แล้วก็สิได้ลงไปซอยตุ้ยๆ ลกกะ ดำนากันจิ้วเร็ว เอ้ย ซีมานะเอิญ สวัสดีจ้า เวาะกัน เอ้ย ซีมาแล้วก็แจม โอ้ย เด้อ บ่เด้อ กินซอมมาส่ำนั่นนั่น อย่า อย่า มันน้อยกว่า เออ อย่าเฮ็ดดูถูกดูแคลนผัวก็หลาย เออ มาพี่ เออ มาพี่ พี่เจ็ดอันนู้นไหมก็หิวข้าวนี่ ว่าดาบอกว่ามาพี่ เป็นอยู่บ่ เออ บ่มา มา มา บ่มา มาพี่ มื้อละ มื้อเช้านี่ใส่สะทามเหอะนะบ่ เออ สะทามเหอะ แล้วก็เฮ้ย มันตัดหญ้า ลูกบางคนที่แรกว่าถ่ายเข้ามาเอาหมูหก ไม่มาจักเทื่อ มึงทำจังสิอันดำตะกร้าว่ะ ตัดหญ้าตัดหยูเอาหมู คนน่ะก็มาแซ่นไว้เลยได้พี่น้องเอ้ย เขาสิไปหาผู้สัตว์ล่ะ เอ้า จังตามทาง หาอยู่หากิน บ่าวเอื้อเพิ่นหิวข้าว ตะกี้ว่าเพิ่นสิกินอยู่ป่า ให้ติดตามทางช่องบ่าวเอื้อต่อกันแล้วกันพี่น้องค่ะ ตามคลิปหน้าจ้า ก็สิได้ลงซอยเพิ่นอันดำนาพุ้นแหละ นี่นะ เต็มอยู่นะ